ప్రైజ్ లార్డ్. దేవునికి స్తోత్రం. క్రీస్తునందు ప్రేమైన దేవుని బిడ్డలారా, ప్రభువైన యేసుక్రీస్తు వారి నామంలో మీ అందరికీ నా శుభాభివందనాలు తెలియజేస్తూ ఉన్నాను. దేవుని బిడ్డలారా, బాగున్నారా? దేవుని కృప మీ అందరి ప్రార్థన వల్ల మేము బాగున్నాం. ఈ మధ్యకాలంలో మేము యూట్యూబ్లో ఏ వీడియోని కూడా అప్లోడ్ చేయలేకపోయాం. దానికి గల కారణం ఏంటంటే, ఇప్పుడు మీరు ఫొటోస్లో చూస్తున్నట్లుగా దేవుని కొరకు ఒక నూతనమైన మందిరాన్ని కట్టడం జరుగుతుంది. నూతనముగా చర్చి పనులు ప్రారంభించాము కాబట్టి ఆ చర్చి పనులు జరుగుతూ ఉండటం వల్ల ఏ వీడియో కూడా మేము చేయలేకపోయాం. దాదాపు ఆగస్టు ఫస్ట్ నుంచి చర్చి పనులు ప్రారంభించాం. ఈ చర్చి పనుల్లో కొంచెం బిజీగా ఉండటం వల్ల ఈ వీడియో చేయలేకపోయాం. చాలామంది మమ్మల్ని ఫోన్లు చేసి అడుగుతున్నారు, పాస్టర్ గారు ఏంటండి ఈ మధ్యకాలంలో ఏ వీడియో కూడా మీరు వీడియోస్ రావట్లేదని చెప్పేసి అడుగుతున్నారు. సో అందరూ తెలుసుకుంటారని చెప్పేసి ఈ వీడియో చేయడం జరుగుతుంది. ముఖ్యంగా నూతనంగా కడుతున్నటువంటి మందిరం కొరకు మీరు ప్రార్థన చేస్తారని మరొకసారి మీ ముందుకు ఈ వీడియో తీసుకొస్తున్నాను. దయచేసి ఈ వీడియో చూస్తున్న దేవుని బిడ్డలారా, నూతనంగా కడుతున్న మందిరం కొరకు దయచేసి మీరందరూ ప్రార్థన చేయండి. ఒకవేళ పరిశుద్ధాత్మ దేవుడు మిమ్మల్ని ప్రేరేపిస్తే మందిర నిర్మాణం కొరకు మీ వంతుగా మీరు సహకరించండి. దేవుని చిత్తమైతే మరల సమయానుకూలముగా కొన్ని వీడియోస్ చేస్తూ మీ ముందుకు రావడానికి మేము ప్రయత్నం చేస్తాము. మీరు నూతనంగా కట్టబడుతున్న మందిరం కొరకు ఇప్పటికే చాలామంది ప్రార్థనలు చేస్తున్నారు. ఫోన్ కాల్స్తో మాట్లాడుతున్న వారు ప్రతి ఒక్కరు చెప్తున్నారు, అడుగుతున్నారు, పాస్టర్ గారు మందిర పనులు ఎక్కడి వరకు వచ్చాయి, మందిరం కొరకు మేము ప్రార్థన చేస్తున్నాము అని చెప్పేసి చాలామంది కూడా చెప్తున్నారు, అడుగుతున్నారు. ప్రార్థనలు చేస్తున్న బిడ్డలందరికీ కూడా నా యొక్క హృదయపూర్వకమైన వందనాలు తెలియజేస్తూ ఉన్నాను. కొంతమంది వీడియో చూసి, అంటే మందిర పునాది రాయి కార్యక్రమం యొక్క వీడియోని చూసి కొంతమంది ఆర్థికంగా సహాయం చేశారు, స్పాన్సర్లుగా ముందుకు వచ్చారు, ఆర్థికంగా సహాయం చేశారు. ఆ బిడ్డలను బట్టి కూడా ప్రభువుని నేను స్తుతిస్తూ ఉన్నాను. దయచేసి ప్రతి ఒక్కరూ ప్రార్థన చేయాలని, ఒకవేళ దేవుడు మిమ్మల్ని ప్రేరేపిస్తే దేవుని మందిర నిర్మాణం కొరకు మీ వంతుగా మీరు సహకరించండి. త్వరగా మందిర పనులు పూర్తవ్వాలని మీరు ప్రతిరోజు వ్యక్తిగతంగా ప్రార్థనలో మీరు జ్ఞాపకం చేసుకోండి. ప్రభు చిత్తమైతే కొన్ని వీడియోస్ ద్వారాగా మీ ముందుకు రావడానికి మేము ప్రయత్నం చేస్తాం. గాడ్ బ్లెస్ యూ. ప్రైజ్ లార్డ్.